안녕하세요. 맛있는 파도입니다. 오늘은 택배가 밀려서 정신이 없습니다. 빨리 택배 싸고 놀러 나가야 하는데 일이 끝나지를 않네요. 학꽁치가 들어오기 무섭게 나가고 있어요. 학꽁치 재고가 없어요. 유유. 샤갈! 큰일이에요. 사장님은 느긋하시고 알바는 속이 타들어 갑니다. 맛있는 파도의 학꽁치가 최고인 것을 다들 알고 계시죠? 학꽁치는 맛있는 파도에서 액젓도 10개 이상 갖던 택배 나갑니다. 액젓도 곧 전품 절각.